ดีจ้า บางคนเพิ่นก็ยังถามเนาะค่ะว่า เป็นหยังคือยังปลูกหอมสยามอยู่ หอมสยามหนึ่งเบิ่งเอาจ้า เบิ่งเอา บ่ให้ปลูกได้จั่งใด เขาก็ต้นเตี้ย หมากฮวงก็ดกดก เขาก็หอมนุ่มกินแซ่บอยู่ บ่ผ่านขี้ร้ายเด้ค่ะ เขาบ่ล้ม ต้นเตี้ย เขาบ่ล้ม หมากก็ดก เม็ดก็งาม สิบ่ให้ปลูกได้จั่งใด เกี่ยวยามใดมันก็ตั้งพอวออยู่ไฮ่นา มันบ่นอนแมบถ่าเฮาเด้ค่ะ หอมสยาม หอมสยามเป็นข้าวเจ้าไทยแท้ๆ เป็นข้าวเจ้าไทยต้นเตี้ย เฮ็ดน้อยๆ ก็ได้หลาย นาไฮ่เดียวก็เหลือกินเหลือเกี่ยว ผู้ใดมักก็จั่งปลูกเนาะค่ะ คันผู้ใดบ่มักก็บ่ปลูก หอมสยามหนึ่งเป็นข้าวเจ้าเตี้ยนาปี ให้ผลผลิตก็หลายหลาย ฮวงก็ดกจับถี่ ทนโรคทนแล้ง ปลูกไว้ไสก็ได้เกี่ยวก็ได้กิน ทนทุกสภาพดิน เบิ่งเอาแน่ค่ะ มีแต่หมากแต่ฮวง สิบ่ให้ปลูกได้จั่งใด ผู้ใดมักก็จั่งปลูก